거꾸로 이 디저트에 대해서 좀 설명 좀 해주세요. 이름은 뭔지, 뭐로 만들었는지. Bài triệp 찹쌀로 만든 bài 거예요? bài triệp khmau, bài triệp bài tôm nhé. bài 성참 계란하고 설탕, 우유 섞어서 끓인 만든 거. 이 찹쌀밥입니다. 이거는 바나나 떡. 한국에 한 번 먹었지? 내가 그때 이거는 너무 짜잔 찹쌀떡. 그냥 떡. 그다음에 무지개떡. 한국에는 표현은 색깔이 그리고 그 하얀 색깔은 뭐예요? 코코넛 쌀. 그 코코넛 반 가르면은 그 안쪽에 있는 하얀 색깔. 말린 거 아니에요? 아니 생. 아, 생이에요? 그거는 더 고수. 약간 달짝지근해서 이거 아메리카노랑 같이 먹으면 맛있겠다. 자, 그래서 센스 있게 아메리카노를 맵다. 맛있어요? 오, 공합 대박. 여러분, 만약에 캄보디아 오게 되면 아침에 뭐 쌀국수나 죽 드시고 캄보디 디저트 하고 커피 완전 끝내줍니다. 마찬가지요.
이게 돼? 오케이. 링이 마당.